주말을 앞두고 이런저런 계획들 많을 텐데요. 내일보다는 일요일이 날씨가 더 좋습니다. 내일은 오후까지 서울 등 중북부에 5mm 안팎의 비가 오겠습니다. 비의 양은 적지만 벼락과 돌풍을 동반하면서 요란스럽게 지나겠습니다. 일요일은 전국에 맑은 하늘 드러나지만 서울 기온 26도까지 오르면서 초여름 더위를 보이겠습니다. 내일 고기압의 가장자리에 들면서 전국에 구름이 많이 끼겠는데요. 서울 등 중북부는 북쪽을 지나는 기압골의 영향을 받겠습니다. 내일 아침에는 남부지방에 안개가 짙게 끼겠고요. 중부는 오후까지 곳곳에 비가 오겠습니다. 강원 산간과 경북 북부는 바람이 점차 강하게 부니까요. 시설물 관리와 안전사고에 유의하시기 바랍니다. 내일 아침 기온 전국이 7도에서 13도의 분포를 보이겠습니다. 서울 12도, 청주 11도, 세종 9도로 시작하겠고요. 내일 낮 기온은 오늘보다 2도에서 4도가량 높겠습니다. 먼저 중부지방은 서울 22도, 수원 21도, 청주 24도로 예상되고요. 남부지방의 낮 기온도 살펴보겠습니다. 전주 26도, 진주 26도, 창원 25도로 예상됩니다. 다음 주 월요일과 화요일 전국에 비가 내리겠습니다. 봄비치고 양이 많고 바람도 강하게 불 것으로 전망됩니다. 날씨 정보였습니다.